สวัสดีครับพี่น้องเอฟซีที่เคารพรักทุกท่านทุกๆคน ยินดีต้อนรับเข้าสู่ช่องหนุ่มสะเดาไว้ชาแนลคือเก่าพี่น้อง บ่ว่าพี่น้องฝั่งไทยฝั่งลาวต่างประเทศ หนุ่มสะเดาหวานก็ยินดีต้อนรับทุกท่านทุกๆคน ครับ มื้อนี้หนุ่มสะเดาหวานก็มาซอยการทำงานทางบ้านเจ้าภาพเพิ่นนะพี่น้อง มื้อนี้เป็นมื้อเฮ็ดแนวกินเด้อพี่น้องเด้อ มื้อนี้เป็นมื้อเฮ็ดแนวกิน พี่น้องบ้านเฮาก็หลั่งไหลมาซอยกันหลายพี่น้อง ร่วมแรงร่วมใจกัน ก่อนสิฮอดมื้องานมื้อการเฮาก็ต้องมาเฮ็ดแนวอยู่แนวกินกันครับพี่น้อง ต้อนรับแขกก่อนนะพี่น้องเนาะ ตามปกติของประเพณีอีสานบ้านเฮา ก่อนสิฮอดมื้อการมื้องานมื้อของมื้อเฮาก็มาเตรียมตัวเฮ็ดแนวอยู่แนวกินกันซะก่อน มื้อนี้ก็พี่น้องบ้านเฮาก็มาลงครัวลงหยังซอยกันหลายพี่น้อง เฮ็ดต่างๆในบ้านงานนี่นะ เฮ็ดหลายสิ่งหลายอย่างพี่น้อง เตรียมงาน เต็นท์ก็กางมาละสองสามมื้อแล้วพี่น้อง กางก็สามาละสองสามมื้อคือกัน หลั่งไหลมาซอยการซอยงาน มาร่วมบุญร่วมงานนำกัน เป็นบุญงานแจกข้าวเด้อพี่น้องเด้อ เป็นบุญงานแจก กับมื้อบุญอีหลี กับมื้อวันที่ 11 เมษายน 2569 พี่น้อง มาบุญนำกันนะพี่น้องเด้อ มาบุญนำหนุ่มสะเดาหวานนะครับ เอ้อ ตอนนี้กำลังแม่ครัวพ่อครัวกำลังเฮ็ดอยู่ครับ ไปเบิ่งกันเลยครับ ว่าสิเป็นแนวใด ไปเบิ่งกันเลยครับ เออ แดงนี่คือท่าหยังนี่นะ กันยาแดงๆน่ะแม่นนะ โดยมากเขาก็จะไปอยู่เชิงเราก็ ผู้นี้เฮียนแอมฟ้าผู้เดียวว่าซั่น อยู่แต่อยู่หลังก็เรานะ เออ ก็มาอยู่เฮือนในด้วย เขาไปวางกันอยู่ ก็ไม่เห็นท่านหรอก เพิ่นก็จะไปเพิ่นนี้ ฮ้อนปานนั้นติเด้อ เออ นั่นล่ะ ผ้าเครื่องนั่นล่ะ จะเข้ามาเดี๋ยวนี้นะ ขายกี่เดือน ขายดิ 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 เดี๋ยวจะปูน ขายได้ 7,000 หรือ 8,000 นี่ล่ะ สมัยพี่ปูนเราเลย โอ้ย เป็นไงเลยเนาะ ปีนี้ เออ นี่ไปให้ถุงจ้ะ ไม่ให้ถุงเอาลงมา จะเกี่ยวว่าได้ข้าวแก่ข้าวเลยนี่ แม่เอามาต่อข้าว เอาสีมาป้อง สีมาป้อง เก็บไว้ มาสองเกี่ยวเด้อ เดี๋ยวเกี่ยว เดี๋ยวมันถูกข้าวแล้ว เอาแม่ใหญ่ใสคือว่าสิเอามาให้บ้าน คือว่าเราสิตักนะ เอาลูกหลานเป็นแง่ก็เบียร์ไม่บานเป็นแง่ต่อไป